މިއަދުގެ ފިލާވަޅަށް ބޭނުންވާނެ ތަކެތި: ކްލޭ ނުވަތަ ފުށްގަނޑެއް، އަލިފް އަކުރު، ޕްރިންޓުކޮށްފަ ނުވަތަ އަތުން ލިޔެލާފަ، A4 ގަނޑެއް، ފަންސުރު، ހަނޑޫ ޓްރޭ ނުވަތަ ހަނޑޫ ތައްޓެއް. އައްސަލާމު ޢަލައިކުމް. މިއަދު މިސްމެން ތިކުދިންނާ މި ބައްދަލުކޮށްލީ ތިކުދިންނަށް ބޭނުންތެރި އަދި ޝައުގުވެރިވާފަދަ ފިލާވަޅެއް ނަގައިދިނުމަށް. އެހެންވީމަ ހިނގާ ތަޢާރަފް ވެލަމާ. މީ ސަމޫ މިސް. މީ ހަދީ މިސް. ކޮބާ، ކިހިނެއްތަ ތިކުދިންގެ ހާލު؟ އާ، ރަނގަޅު ދޯ؟ މިސްމެންގެ ހާލުވެސް ރަނގަޅު، އަލްޙަމްދުލިއްލާހް. އެހެންވީމަ ހިނގާ ފިލާވަޅު ފެށުމުގެ ކުރިން ދުޢާ ކިޔާލަމާ. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. މިއަދުގެ ފިލާވަޅުގަ މިސްމެން ކުރިއަށް ގެންދާނީ ހާށަވިޔަނީގެ އަކުރުތަކުގެ ތެރެއިން އަކުރެއް. ސަމޫ މިސް، މިވަގުތު އެއީ ކޮން އަކުރެއްކަން ބުނާނެތަ؟ ނޫން. އެއީ ކޮން އަކުރެއްކަން ބުނެދޭނީ އެކުދިން. އެހެންވީމަ ފިލާވަޅު ފެށުމުގެ ގޮތުން މިސްމެން ކިޔާދޭނީ ވަރަށް ރީތި ވާހަކައެއް. މި ވާހަކަ ވަރަށް ރަނގަޅަށް އަޑުއެހީމަ ތިކުދިންނަށް އެނގިގެންދާނެ މިއަދު ދަސްކުރަން މިއުޅެނީ ކޮން އަކުރެއްކަން. ކޮބާ، ހުރިހާ ކުދިން ތައްޔާރުތަ؟ އާ، ވަރަށް އަޑުއަހާ ހިތުން ތިތިބީ ދޯ؟ އެހެންވީމަ ހިނގާ އަޑުއަހާލަމާ. އެއްދުވަހަކު ހަވީރު އަލީ ހިނގާލަން ދިޔަ. ހިނގަމުން ދަނިކޮށް އަލީއަށް ފެނުނީ އުނދޯއްޔެއްގެ ކައިރީ ހުރި އަކުރެއް. މި އަކުރު ހުރީ ވަރަށް ދެރަވެފަ. އަލީ ކައިރިވެފަ ބަލާލިއިރު މީ އަލިފް އަކުރު. އަލީ އަހާލި، އަލިފް، ހާދަ ދެރަވެފަ ތިހިރީ؟ ކިހިނެއްވީ؟ އަލިފް ރޮއެފާ ބުނެފި، އަހަރެންގެ އެކުވެރިންތައް މިއަދު ހޭލިއިރު ފެންނާކަށް ނެތް. އަލީ އަހާލި، އަލިފްގެ އެކުވެރިންނަކީ ކޮންބައެއް؟ އަލިފް ކިޔާދިން، އަހަރެންގެ އެކުވެރިންނަކީ އަނބު، އަލަނާސި، އޮރެންޖު އަދި އާފަލު. އަލީ ބުނި، ހިނގާބަލަ އަދި ގެއަށްވަދެ ހޯދާލަމާ. އަލީއާ އަލިފް އެކުވެރިންތައް ހޯދަން ފެށި. ކުއްލިއަކަށް އަލީމެނަށް އަޑެއް އިވެން ފެށި. އުފާވެރި އުފަންދުވަހެއް، އުފާވެރި އުފަންދުވަހެއް. އަލިފް އަޑުއަންނަ ދިމާލަށް ބަލާލި. ބަލާލިއިރު ހުރިހާ އެކުވެރިންތައް ތިބީ އެނދު ކައިރީގަ. އަދި ހުރިހާ އެކުވެރިންތައް އެއްކޮށް ކިޔާލި، އަލިފުއަށް އުފާވެރި އުފަންދުވަހެއް، އަލިފުއަށް އުފާވެރި އުފަންދުވަހެއް. ދެރަވެފާ ހުރި އަލިފް ވަރަށް އުފާވި. އަދި ކޮންމެ އެކުވެރިއަކަށް ޝުކުރު އަދާކުރި. ޝުކުރިއްޔާ އާފަލު، ޝުކުރިއްޔާ އަލަނާސި، ޝުކުރިއްޔާ އަނބު، ޝުކުރިއްޔާ އޮރެންޖު. އަދި އެކުވެރިންތައް ހޯދުމަށް އެހީތެރިވެދިނީތީ އަލީއަށްވެސް ޝުކުރު އަދާކުރި. ކޮބާ، ހަދީ މިސް ވަރަށް ރީތި ވާހަކައެއް މި ކިޔާދިނީ ދޯ؟ މިހާރު ތިކުދިންނަށް އެނގޭނެ ކޮން އަކުރެއްކަން ދަސްކުރަން މިއުޅެނީ. އަވަހަށް ބުނެލާ، ކޮން އަކުރެއް؟ ހާދަ މޮޅޭ، މާޝާﷲ. މިއަދު ދަސްކޮށްލާނީ އަލިފް އަކުރު. އެހެންވީމަ މިއަދުގެ ފިލާވަޅު ނިމޭއިރު ކޮންމެހެން ވެސް ދަސްކޮށްލަން ވާނެ އަލިފް އަކުރުގެ ބައްޓަން އަދި އަލިފުން ފެށޭ ތިން އެއްޗެއްގެ ނަން. ކޮން ކަމެއް ދަސްކޮށްލާނީ؟ އާ، އަލިފް އަކުރުގެ ބައްޓަން އަދި އަލިފުން ފެށޭ ތިން އެއްޗެއްގެ ނަން. ވަރަށް ރަނގަޅު. ހިނގާ ފުރަތަމަ އަލިފް އަކުރު ކިޔާލަމާ. އަލިފް. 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 ކޮން އަކުރެއް؟ އަލިފް އަކުރު. ދެން ހިނގާ އަލިފް އަކުރުގެ ބައްޓަން ދަސްކޮށްލަމާ. މިފަހަރު މިސް ބޭނުންކޮށްލާނީ ފުށްގަނޑެއް. ތިކުދިންނަށް ފުށްގަނޑެއްގެ ބަދަލުގަ ބޭނުންކޮށްލެވިދާނެ ކްލޭ ވެސް. އެހެންވީމަ މިފަހަރު މިސް އަލިފް އަކުރު އަޅާލާނަން. އަލިފް އަކުރު އެޅުމަށްޓަކާ އެންމެ ފުރަތަމަ ފުށްގަނޑު ތިކުދިން ވާނެ މިގޮތަށް އަނެއް ރޯލް ކޮށްލަން އިނގޭ. މިހާރު މިއޮތީ ރޯލް ވެފަ، އަލިފް އަކުރު އަޅަން ހަމަ ތައްޔާރުވެފަ އިނގޭ. މިހާރު މިސް މިއުޅެނީ އަލިފް އަކުރުގެ ބައްޓަމަށް އަލިފް އަކުރު އަޅާލަން. އެގޮތުން މިސް މި ބޭނުންކޮށްލަނީ ޕްރިންޓް ކޮށްފައި އަލިފެއް. ޕްރިންޓް ކުރަން އުނދަގޫ ކަމަށް ވަންޏާމު ތިކުދިންނަށް މަންމަމެންގެ އެހީތެރިކަމާއެކު ހަމަ ގަނޑެއްގަ އަލިފް އަކުރު ލިޔެލާފަ ވެސް ބޭނުން ކުރެވިދާނެ. އަކުރުގެ ބައްޓަމަށް އަކުރު ލިޔާއިރު އެންމެ ފުރަތަމަ އަކުރުގެ ތިރިން ފަށަން ވާނީ. އެހެން އަކުރުގެ ތިރިން މިސް ވެސް މި ފަށާލީ އިނގޭ. ފަށާ މިހެން މައްޗަށް އައިއްސަ އަނެއްކާވެސް ދާން ވާނީ އަކުރުގެ ތިރިއަށް. މިހާރު މިއޮތީ އަލިފް އަކުރުގެ ބައްޓަމަށް އަލިފް އަކުރު އަޅާލެވިފަ. ހިނގާ ކިޔާލަމާ. އަލިފް. އަލިފް. އަލިފް އަކުރުގެ ބައްޓަމަށް އަކުރު ލިޔާއިރު ފަށަން ވާނީ އަކުރުގެ ތިރިން. އެހެންމަ ތިރިން ފަށާގެން މައްޗަށް އައިއްސަ އަނެއްކާވެސް ތިރިއަށް ދާން ވާނީ އިނގޭ. އެހެންމަ ތިކުދިން ވެސް ވާނެ ގޭގަ މިގޮތަށް އަލިފް އަކުރު އަޅާލާފަ ފޮޓޯއެއް ނަގާފަ މިސްމެންނަށް ފޮނުވާލަން އިނގޭ. ދެން ހިނގާ އަކުރުގެ ބައްޓަމަށް އަކުރު ލިޔާގޮތް ފަރިތަކޮށްލަމާ. ފުރަތަމަ ވައިގެ ތެރޭގަ މިގޮތަށް އަލިފް ލިޔެލާނީ. މިފަހަރު ތިކުދިން ވާނެ މިސްއާ އެއްކޮށް ލިޔަން. އަލިފް. ދެން ހިނގާ ލިޔަމުން މިސްއާ އެއްކޮށް ކިޔާލަމާ. އަލިފް. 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 ހާދަ މޮޅޭ ހުރިހާ ކުދިން. ދެންމެ ލިޔުނީ ވައިގެ ތެރޭގަ. އަދި ހަމަ މިގޮތަށް ތިކުދިންނަށް ގޭގަ ހުންނަ ހަނޑޫ އެއްޗަކަށް އަޅައިގެން ވެސް އަކުރު ލިޔަން ފަރިތަ ކުރެވިދާނެ. މިހާރު މިސް މިއުޅެނީ މި ހަނޑޫ ޓްރޭގަ ލިޔެލަން. ތިކުދިންނަށް ހަނޑުލުގެ ބަދަލުގަ ވެލިވެސް ބޭނުން ކުރެވިދާނެ. ހުރިހާ ކުދިން ވެސް ބަލައްޗޭ މިސް އަލިފް ލިޔާއިރު. އަލިފް. މިފަހަރު ތިކުދިން ވެސް ވާނެ މިސްއާ އެއްކޮށް ކިޔާލަން. އަލިފް. އަދި އެއްފަހަރު ހިނގާ ލިޔެލަމާ. އަލިފް. އަލިފް. ކޮން އަކުރެއް މީ؟ އަލިފް އަކުރު. ތިކުދިން ވާނެ މިގޮތަށް ގޭގަ ހަނޑުލުގަ ނޫނިޔަން ވެލީގަ ލިޔެލާފަ ފޮޓޯއެއް މިސްމެންނަށް ފޮނުވާލަން އިނގޭ. ދެން މިސް ތިކުދިންނަށް ކިޔާދޭނީ އަލިފް އަކުރުގެ ބައްޓަމަށް އަލިފް އަކުރު ލިޔާނެ ގޮތް. ތިކުދިންނަށް އިނގޭތަ؟ އަލިފް ލިޔެފަ އޮންނައިރު ރޮނގުގެ މައްޗަށް އަލިފް އަކުރު ނުއެއްދާނެ. މިގޮތަށް ރޮނގުގަ ޖެހިފަ ހާއެއްގެ ބައްޓަމަށް ތިރިއަށް ދަމާލާނެ. އެންމެ ފުރަތަމަ ތިރިން މައްޗަށް ގޮއްސަ ހާއެއްގެ ބައްޓަމަށް ތިރިއަށް ދަމާލާނެ. މިފަހަރު މިސް ލިޔާއިރު ތިކުދިން ވެސް ވާނެ ލިޔަން. ތައްޔާރުތަ؟ އާ، ތައްޔާރު ދޯ؟ އެންމެ ފުރަތަމަ އަލިފް އަކުރު ލިޔާއިރު ފަށާނީ އަލިފް އަކުރުގެ ތިރިން މިގޮތަށް. ދެން ދާނީ މައްޗަށް. މިހާރު މިހިރީ ރޮނގުގަ ޖެހިފަ. އެއަށްފަހު ހާގެ ބައްޓަމަށް ތިރިއަށް ދަމާލާނީ. ހިނގާ އަދި އެއްފަހަރު ލިޔެލަމާ. އަލިފް ލިޔާނީ އަލިފް އަކުރުގެ ތިރިން މިގޮތަށް މައްޗަށް ގޮއްސަ ރޮނގުގަ ޖެހިފަ ހާއެއްގެ ބައްޓަމަށް ތިރިއަށް ދަމާލާނީ. ވަރަށް މޮޅު ހުރިހާ ކުދިން ވެސް، މާޝާ ﷲ. ހާދަ ރަނގަޅޭ ހުރިހާ ކުދިން. މިސް ވަރަށް އުފާވެއްޖެ ކޮންމެ ފަހަރަކުވެސް ބަސްއަހައިގެން އަކުރު ކިޔާލީމަ. މިހާރު މިއުޅެނީ އަލިފް އަކުރުން ފެށޭ އެއްޗެހި ބަލާލަން. އަލިފް. އަނބު. އުނދޯލި. އޮރެންޖު. އުނދުން. އާފަލު. އެނދު. އަނގޮޓި. އަލަމާރި. މިފަހަރު އަލިފުން ފެށޭ އެއްޗެހި ފެންނައިރު ތިކުދިން ނަންތައް ކިޔާލަން ވާނެ. ތިކުދިން ވާނެ އަލިފުން ފެށޭ އެއްޗެހި ކުރަހާފަ، ނަން ލިޔެލާފަ، މިސްއަށް ފޮޓޯއެއް ފޮނުވާލަން. ދެންމެ ފެނިގެން މިދިޔައީ އަލިފުން ފެށޭ ބައެއް އެއްޗެއްސާ އޭގެ ނަންތައް. މިހާރު ތިކުދިން ކުރަންވީ ކަމަކީ ގޭތެރެއިން ފެންނަ އަލިފުން ފެށޭ ތިން އެއްޗެއްގެ ނަން ކިޔާލަންވީ. ކޮބާ، އަވަހަށް ކިޔާލަމާ. އާ، ހާދަ ރަނގަޅޭ. ކޮން އެއްޗެއްސެއް ތިކުދިންނަށް ފެނުނީ؟ އާ، މާޝާﷲ، ވަރަށް މޮޅު. އެހެންވީމަ މިހާރު އަލިފް އަކުރުގެ ބައްޓަމާ އަލިފް އަކުރުން ފެށޭ ވަރަށް ގިނަ އެއްޗެހީގެ ނަންތައް ދަސްވެއްޖެ ދޯ؟ ދެން އެހެންވީމަ އޮންނާނީ ކުޑަކުޑަ ގޭމެއް. ތިކުދިން ބޭނުންތަ ގޭމް ކުޅެލަން؟ އާ، ހިނގާ ކޮން ގޭމެއްތޯ ބަލާލަމާ. މޭވާ ވަށިގަނޑު ގޭމްގަ މިޖެހެނީ އަލިފް އަކުރުން ފެށޭ މޭވާތައް ވަކިކުރަން. މި ވަށިގަނޑުގައި އެބަހުރި ތަފާތު އަކުރުން ފެށޭ މޭވާތައް. އެހެންވީމަ ތިކުދިން ކޮށްދޭންވީ ކަމަކީ، މިސްމެން ކޮންމެ މޭވާއެއް ދައްކާލީމަ، އެއީ ކޮން މޭވާއެއްކަން ބުނެދޭންވީ. މޭވާގެ ނަން ބުނެފަ، އެއީ އަލިފް އަކުރުން ފެށޭ މޭވާއެއްނަމަ، އިޝާރާތުން މިގޮތަށް ދައްކާލާނީ. އެހެން އަކުރަކުން ފެށޭ މޭވާއެއްނަމަ، އިޝާރާތުން މިގޮތަށް ދައްކާލާނީ. އެހެންވީމަ، އަލިފް އަކުރުން ފެށޭ މޭވާއެއްނަމަ ދާނީ އަލިފްގެ ވަށިގަނޑަށް. ތަފާތު އަކުރަކުން ފެށޭ މޭވާއެއްނަމަ ދާނީ ތަފާތު ވަށިގަނޑަށް. އެންމެ ފުރަތަމަ މިސް ހަދީ މިސްއާ ސުވާލު ކޮށްލާނަން. ތައްޔާރުތަ؟ ތައްޔާރު. ހަދީ މިސް، މީ ކޮން މޭވާއެއް؟ ލުނބޯ. ލުނބޯ، ވަރަށް ރަނގަޅު. ލުނބޯ ފެށެނީ އަލިފް އަކުރުންތަ؟ އާ، ލުނބޯ ފެށެނީ އަލިފް އަކުރަކުން ނޫން. އެހެންވީމަ މިފަހަރު ލުނބޯ ދާނީ ކޮން ވަށިގަނޑަކަށް؟ ތަފާތު ވަށިގަނޑަށް. ވަރަށް ރަނގަޅު. އެހެންވީމަ މިފަހަރު ލުނބޯ މިދަނީ ތަފާތު ވަށިގަނޑަށް. ހަދީ މިސް، މީ ކޮން މޭވާއެއް؟ އަނބު. އަނބު ފެށެނީ އަލިފް އަކުރުންތަ؟ އާ، ވަރަށް ރަނގަޅު. އެހެންވީމަ މިފަހަރު އަނބު ދާނީ ކޮން ވަށިގަނޑަކަށް؟ އަލިފްގެ ވަށިގަނޑަށް. އާ، އެހެންވީމަ މިސް މި އަނބު މިލަނީ އަލިފްގެ ވަށިގަނޑަކަށް. އަލިފުން އަނބު. ވަރަށް ރަނގަޅު. އެހެންވީމަ ހުރިހާ ކުދިން ތައްޔާރުތަ؟ ހިނގާ އެންމެ ފުރަތަމަ ކޮން މޭވާއެއްތޯ މި ނެގެނީ ބަލާލަމާ. މީ ކޮން މޭވާއެއް؟ އާފަލު. އާފަލު ފެށެނީ އަލިފް އަކުރުންތަ؟ އާ، އާފަލު ފެށެނީ އަލިފް އަކުރުން. އެހެންވީމަ މިފަހަރު އާފަލު ދާނީ އަލިފްގެ ވަށިގަނޑަށް. އަލިފުން އާފަލު. ވަރަށް މޮޅު. އާ، ހިނގާ ދެން ކޮން މޭވާއެއްތޯ ނެގެނީ ބަލާލަމާ. މީ ކޮން މޭވާއެއް؟ އާ، ފޭރު. އެހެންވީމަ ފޭރު ފެށެނީ އަލިފް އަކުރުންތަ؟ ފޭރު ފެށެނީ އަލިފް އަކުރަކުން ނޫން ދޯ؟ އެހެންވީމަ ފޭރު ދާނީ ކޮން ވަށިގަނޑަކަށް؟ އާ، ވަރަށް ރަނގަޅު. ތަފާތު ވަށިގަނޑަށް. އެހެންވީމަ މިފަހަރު ހިނގާ ކޮން މޭވާއެއްތޯ މި ނެގެނީ ބަލާލަމާ. މީ ކޮން މޭވާއެއް؟ ކިވީ. ކިވީ ފެށެނީ އަލިފް އަކުރުންތަ؟ ނޫން. އެހެންވީމަ މިފަހަރު ކިވީ ދާނީ ކޮން ވަށިގަނޑަކަށްބާ؟ ކިވީ މިފަހަރު ދާނީ ތަފާތު ވަށިގަނޑަކަށް. އެއީ އަލިފް އަކުރުން ފެށޭ މޭވާއަކަށް ނުވާތީ ދޯ؟ ކޮބާ؟ މިފަހަރު ކޮން މޭވާއެއް މި ނެގުނީ؟ މިފަހަރު މި ނެގުނީ އޮރެންޖް. އޮރެންޖް ފެށެނީ އަލިފް އަކުރުންތަ؟ އާ، އޮރެންޖު ފެށެނީ އަލިފް އަކުރުން. އެހެންވީމަ އޮރެންޖު ދާނީ އަލިފްގެ ވަށިގަނޑަށް. އާ، ވަރަށް ރަނގަޅު. އޮރެންޖު ދާނީ އަލިފްގެ ވަށިގަނޑަށް. އަލިފުން އޮރެންޖް. މިހާރު މިހިރީ މޭވާ ވަށިގަނޑުން އަލިފް އަކުރުން ފެށޭ މޭވާތައް ވަކިކުރެވިފަ. ވަރަށް މޮޅު ހުރިހާ ކުދިން ވެސް. މިސްމެން ވަރަށް އުފާވެއްޖެ ހުރިހާ ކުދިން ވެސް ގޭމުގަ ބައިވެރިވެލީމަ. މިހާރު މިއޮތީ ގޭމް ވެސް ނިމިފަ. ހަދީ މިސް، އެހެން މިއަދުގެ ފިލާވަޅު ނިމުނީތަ؟ ނޫން. އަދި އޮންނާނެ ތިކުދިންނަށް ކިޔާދޭ ވަރަށް ރީތި ލަވައެއް. އާ، މި ލަވައިން ތިޔަ ކުދިންނަށް ވަރަށް މުހިއްމު މެސެޖެއް ލިބިގެންދާނެ. އަދި އަލިފުން ފެށޭ ނަންތައް ވެސް އިތުރަށް ފަރިތަ ކުރެވިގެންދާނެ. އެހެންވީމަ ހިނގާ ލަވަ ބަލާލަމާ. އަލިފު އެނދުގަ، އަލިފު އެނދުގަ، ފޮތް ކިޔަން ހުރެ އެބަ ބުނޭ. އެކުވެރިންނޭ ބަސްއަހައިގެން ގޭގަ ތިބެވެސް ކިޔަވަމާ. އަދިވެސް ބުންޏޭ، އަދިވެސް ބުންޏޭ، އަތްދޮންނާށޭ ގިނައިން. އަދި އަޅާށޭ، އަދި އަޅާށޭ، ބޭރަށް ދާއިރު މާސްކެއްވެސް. އަލިފު އެނދުގަ، އަލިފު އެނދުގަ، ފޮތް ކިޔަން ހުރެ އެބަ ބުނޭ. އެކުވެރިންނޭ ބަސްއަހައިގެން ގޭގަ ތިބެވެސް ކިޔަވަމާ. އަދިވެސް ބުންޏޭ، އަދިވެސް ބުންޏޭ، އަތްދޮންނާށޭ ގިނައިން. އަދި އަޅާށޭ، އަދި އަޅާށޭ، ބޭރަށް ދާއިރު މާސްކެއްވެސް. ކޮބާ، ކޮންކަންތަކެއް ކުރާށޭ ލަވައިގަ ބުނީ؟ އާ، ބަސްއަހައިގެން ކިޔަވާފަ، ގިނަގިނައިން އަތްދޮވެފަ، އަދި ބޭރަށްދާއިރު މާސްކް އަޅާށޭ ވެސް ބުނި ދޯ؟ އާ، އެހެންވީމަ ތިކުދިން ވާނެ ލަވައިގަ އަލިފް އަކުރު ބުނި ގޮތަށް އެ ކަންތައްތަކަށް ސަމާލުކަން ދީގެން އެގޮތަށް އަމަލު ކުރަން. ހަދީ މިސް، އެހެންވީމަ މިހާ ހިސާބުން ފިލާވަޅު ނިންމާ ގަޑި ޖެހިފަ މިއޮތީ. ނިންމާލުމުގެ ކުރިން ހިނގާ މިއަދު ދަސްކުރި އެއްޗެހި ހަނދާންކޮށްލަމާ. އާ، މިއަދު ދަސްކޮށްލީ އަލިފް އަކުރާ، އަލިފް އަކުރުގެ ބައްޓަން، އަދި އަލިފް އަކުރުން ފެށޭ ބައެއް އެއްޗެހީގެ ނަންތައް. ހިނގާ ނިންމާލުމުގެ ކުރިން އަދި އެއްފަހަރު އަލިފް އަކުރު ވައިގެ ތެރޭގަ ލިޔެލަމާ. އަލިފް، އަލިފް، އަލިފް. އަދި ހިނގާ އަލިފުން ފެށޭ ބައެއް އެއްޗެހީގެ ނަންތައްވެސް ކިޔާލަމާ. އަލިފުން އެނދު، އަލަމާރި، އުނދޯލި، އާފަލު، އަދި އުނދުން ވެސް ފެށެނީ އަލިފް އަކުރުން ދޯ؟ އެހެންވީމަ ތިކުދިން ވާނެ މިއަދު މިސްމެން މި ފިލާވަޅުގަ ގެންދިޔަ ހަރަކާތްތައް މަންމަމެންގެ އެހީތެރިކަމާއެކު އިތުރަށް ފަރިތަކޮށްލަން. އެހެންވީމަ މިސްމެން އުއްމީދު ކުރަނީ މިއަދުގެ ފިލާވަޅުން ތިކުދިންނަށް ވަރަށް ގިނަ އެއްޗެހި ދަސްވެއްޖެ ކަމަށް. އަދި މިއަދުގެ ފިލާވަޅަކީ ތިކުދިން ވަރަށް ޝައުގުވެރި ފިލާވަޅެއް ކަމަށް ވެސް މިސްމެން އުއްމީދު ކުރަން. ހުރިހާ ކުދިންނަށް ވެސް އުފާވެރި ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް.